이 장부에 적힌 것은 백성들의 피눈물이다. 살려주시게. 내가 가진 모든 재물을 다 주겠네. 이제 와서 그렇게 말해봐야 아무 소용없다 이놈. 드디어 끝났습니다, 나으리. 우리가 정말 해냄싸옵니다. 그대가 없었다면 절대 나 혼자서 해낼 수 없었을 것이오. 이제 우리 앞으로 함께 할 수 있는 건가요? 미안하오. 내 칼은 여기서 멈춰선 아니되오. 오늘도 천년야다마를 방문해 주셔서 감사드리며 여러분의 구독과 좋아요는 저에게 큰 힘이 됩니다. 하늘은 높고 푸르기만 한데 땅 위로 흐르는 바람은 날카로운 비명처럼 귓가를 때리던 조선 후기 경상도의 어느 메마른 고을이었네. 석 달 열흘 넘게 비 한 방울 내리지 않은 대지는 이미 생명력을 잃고 거북이 등껍질마저 무색할 정도로 쩍쩍 갈라져서 그 틈새마다 백성들의 피눈물이 고여 흐르는 듯했지. 발을 한 번 내디딜 때마다 바싹 마른 흙먼지가 매캐하게 올라와 목구멍을 턱턱 막는데 그 먼지 속에는 곡식의 향기 대신 희망이 썩어가는 지독한 냄새만이 가득했어. 산천초목은 누렇게 떠서 제 몸 하나 지탱하지 못하고 바스락거리며 쓰러지는데 저 멀리 들판에 서 있는 백성들의 모습은 그보다 더 처참했단 말씀이야. 앙상하게 뼈만 남은 손으로 마른 땅을 파헤치며 물 한 모금, 곡식 한 톨 찾아보려 애쓰는 그들의 눈에는 이미 생기가 사라진 지 오래였지. 그런데 말이네, 이 무심한 하늘보다 더 잔인하고 시퍼런 칼날을 휘두르는 자가 있었으니 바로 이 고을의 현감 조덕팔이라네. 만석군 집안의 자손으로 태어나 평생 부족함 없이 살아온 그에게 백성들의 굶주림은 그저 남의 집 불구경보다 못한 일이었어. 조덕팔의 관가 마당에는 가뭄 속에서도 기름진 고기 굽는 연기가 끊이지 않고 담장을 넘어 들판까지 풍겨나갔는데 그 냄새는 굶주린 백성들에게는 그 어떤 매질보다 더 아픈 모욕이었지. 조덕팔은 제 곳간을 채우기 위해서라면 백성들의 마지막 남은 숨통마저 조일 놈이었어. 가뭄으로 수확이 전혀 없는 논밭을 앞에 두고도 그는 예년보다 더 혹독한 세금을 내놓으라며 관졸들을 앞세워 마을을 들쑤셨단 말이지. 이놈들아, 내 말이 들리지 않느냐? 비가 오지 않는 것이 내 탓이더냐? 세금을 내지 않는 것은 국법을 어기는 것이요. 나라님을 능멸하는 중죄인이 곡식이 없으면 자식이라도 팔고 그것도 안 되면 내 놈들 가죽이라도 벗겨서 내놓으란 말이다. 조덕팔이 비단 부채를 휘저으며 내뱉는 그 목소리는 마치 눅눅한 뱀이 담장을 넘는 것처럼 끈적이고도 불쾌했어. 관가 마당에는 세금을 내지 못해 끌려온 농민들이 줄줄이 굴비 엮이듯 묶여 무릎을 꿇고 있었는데 그 중에서도 60이 넘은 박영감이 피를 토하는 심정으로 바닥에 머리를 짓지으며 울부짖었네. 사또 제발 통촉하여 주시옵소서. 우리 집에는 씨 발라 먹을 좁쌀 한 톨 남아있지 않습니다. 아그들은 사흘째 맹물만 마시다 눈도 못 뜨고 있고 늙은 마누라는 정신을 놓았심더. 여기서 더 가져가 뿌면 우리는 그냥 이 자리서 혀 깨물고 죽으라는 소리밖에 안 됩니다. 박영감이 피 맺힌 절규를 하며 조덕팔의 신발 끝을 붙잡으려 하자 조덕팔의 눈썹이 고약하게 뒤틀리더니 가차없이 발길질로 영감의 가슴팍을 걷어찼어. 저 노인네가 감히 관가에서 소란을 피워 여봐라. 당장 저놈을 멍석에 말아라. 세금을 안 내는 것도 모자라 감히 사또의 몸에 손을 대려 하다니.
본보기를 보여줘야 다른 놈들도 정신을 차릴 게 아니냐. 말이 떨어지기 무섭게 덩치 큰 관졸들이 달려들어 방영감을 멍석에 둘둘 말고는 굵은 몽둥이를 치켜들었지. 퍽퍽 소름 끼치는 매질 소리가 고요한 마을에 울려 퍼지고 멍석 사이로 붉은 피가 배어 나오는데도 조덕팔은 그 광경을 보며 시원하다는 듯 껄껄 웃으며 술잔을 기울였어. 참으로 인간의 탐욕이란 밑 빠진 독에 물 붓기와 같아서 채우면 채울수록 더 시커먼 구멍이 생기는 법이지. 권력을 가진 자가 백성을 보살피지 않고 제 배만 채우려 들 때 그 땅은 살아있는 지옥이 되는 법이라네. 이런 핏빛 광풍이 몰아치는 고을 어귀의 낡은 초가 주막 하나가 위태롭게 자리를 잡고 있었네. 이름은 달래라 하는 처자가 홀로 꾸려가는 곳인데 주막 주변으로는 말라비틀어진 대추나무들이 앙상한 가지만 뻗고 있어 그 풍경이 참으로 쓸쓸했지. 달래는 매일 아침 부엌에서 억척스럽게 칼질을 하며 하루를 시작했어. 쓱싹쓱싹 물을 써는 그 소리는 단순히 음식을 만드는 소리가 아니라 가슴 속에 맺힌 깊은 원한을 갈아내는 소리처럼 날카롭고도 서늘했단 말이야. 달래의 눈동자는 깊은 밤의 호수처럼 고요했지만 그 바닥에는 언제 터질지 모르는 뜨거운 용암 같은 증오가 이글거리고 있었지. 달래는 밤마다 홀로 달을 보며 차가운 사발에 담긴 맹물을 들이켜고는 했어. 조덕팔 그 인간 언제쯤 저승사자가 데려갈란가. 우리 아버지, 불쌍한 우리 아버지 그렇게 보내놓고 저놈은 아직도 절에 떵떵거리며 사니 내 가슴이 타들어 가다 못해 제가 됐습니다. 천지신명이 계신다면 저놈 목구멍에 소금물을 부어버리고 사지를 찢어 발겨 주이소. 달래의 말투는 투박한 경상도 사투리였지만 그 안에 담긴 슬픔은 천근 무게보다 더 무거웠지. 하지만 그녀는 주막을 찾는 사람들에게는 절대 속내를 보이지 않았어. 그저 무표정한 얼굴로 김이 모락모락 나는 국밥을 내줄 뿐이었지. 그러던 어느 해질녘이었네. 서산 너머로 노을이 핏빛처럼 붉게 물들고 사방에 기분 나쁜 정적이 감돌 때 웬 사내 하나가 비틀거리며 주막 문을 열고 들어왔어. 그 사내의 행색을 보아하니 갓은 삐뚤어져 있고 도포 자락은 흙먼지 투성이에 신발은 다해져서 발가락이 보일 지경이었지. 하지만 신기한 것은 말이야, 그 남자가 풍기는 기운이었어. 비틀거리는 걸음걸이 속에서도 대지를 누르는 호랑이 같은 무게감이 느껴졌거든. 사내는 주막 평상에 풀썩 앉더니 낮고 굵직한 목소리로 입을 열었네. 주모 여기 요기할 것 좀 있는가? 목이 타서 죽겠구려. 달래는 부엌대기 수건으로 손을 닦으며 사내를 가만히 훑어보았지. 겉모습은 영락없는 떠돌이 선비인데 그 눈빛만큼은 깊은 우물처럼 속을 알 수 없었어. 달래는 직감적으로 알아챘지. 이 사람은 예사로운 길손이 아니구나. 어이구 선비님 꼬리와 일합니까? 어디서 매라도 맞고 오신 기요? 아니면 술에 취해 길바닥에서 주무신 기요? 우리 집은 돈 없으면 국물도 없습니대. 사내는 달래의 가시 돋친 말에도 아랑곳하지 않고 허허 웃으며 대답했어. 술에 취한 게 아니라 이 고을에 가득한 시체 썩는 냄새에 취한 모양이오 주모.
돈은 걱정 마시오. 내 비록 빈털터리처럼 보이나 마음만큼은 부자이니 말이오. 달래는 코웃음을 치며 주방으로 들어가 뜨끈한 국밥 한 그릇을 말아 나왔어. 뚝배기 위로 김이 모락모락 피어오르고 구수한 국물 냄새가 진동하는데 사내는 국밥을 보자마자 수저를 들 생각도 않고 달래의 손을 가만히 응시했지. 달래의 손은 여인의 손이라기엔 너무나 거칠고 마디마디마다 굵은 굳은 살이 박여 있었어. 무리를 하도 많이 해서 살이 트고 갈라진 그 손을 보며 사내의 눈빛에 묘한 연민과 책임감이 서려들었단 말씀이야. 주모의 손을 보니 이 고울의 고단함이 다 담겨 있구려. 어찌 이리 거칠어지셨소. 고운 분이 고생을 많이 하신 듯하오. 달래는 사내의 말에 움찔하며 손을 치마폭으로 숨겼지. 고생은 무슨 고생에 이 난리통에 목숨 붙어 있는 것만 해도 감지덕지지의 선비님도 쓸데없는 소리 마시고 얼른 국밥이나 드이소. 이 고을 사또가 사람 사냥을 하고 댕기니 낯선 사람은 얼른 묻고 떠나는 게 상책입니대. 사내는 수저를 들어 국물을 한 모금 마시더니 천천히 말을 이어갔어. 사또라 조덕팔 그 자를 말하는 것이요. 소문이 자자하더구려. 가뭄에 백성들 고혈을 짜내어 제 배를 채운다는 그 탐관오리 말이오. 달래는 사내의 입에서 조덕팔의 이름이 나오자 참아왔던 울분이 터져 나왔어. 말도 마이소. 그 인간은 사람의 탈을 쓴 악귀입니대. 논바닥은 다 죽고 씨종자도 없는데 세금을 내랐고 사람들을 멍석에 말아 패고 노비로 팔아먹고 세상에 그런 천하에 죽일 놈이 어딨습니까. 하늘도 무심하시지. 저런 놈은 벼락을 안 내리고 뭐 하시는지 모르겠심더. 우리 아버지도. 달래가 말을 잇지 못하고 치맛자락을 꽉 쥐며 고개를 떨구었어. 사내는 말없이 달래의 한 맺힌 이야기를 듣다가 품 안에서 낡은 호패 하나를 만지작거렸지. 그의 눈에는 아까의 나른함은 사라지고 서리빨 같은 냉기가 가득 찼어. 주모 이름이 무엇이오? 내 이름은 알아서 뭐 하시게에 그저 달래라고 부르이소. 달래라 고운 이름이구려. 달래씨 걱정 마시오. 하늘이 잊었다면 사람이 대신해야 하지 않겠소. 이 국밥 한 그릇의 무게가 참으로 무겁구려. 내 이 밥값을 반드시 톡톡히 치르리다. 사내는 국밥을 단숨에 비우고 일어섰어. 그의 뒷모습에서 뿜어져 나오는 위엄에 달래는 숨이 턱 막히는 기분이었지. 사내는 주막 밖으로 한 걸음 내디디며 어둠 속을 노려보았어. 저 멀리 조덕팔의 관가에서 흘러나오는 풍악 소리가 바람을 타고 들려왔지. 사내의 이름은 무명이라 했네. 이름이 없으니 무명이라 부르지만 그의 가슴 속에는 이미 타오르는 정의의 불꽃이 이글거리며 조덕팔의 목전을 향하고 있었단 말이네. 달래는 떠나가는 무명의 뒷모습을 보며 온몸에 소름이 돋는 것을 느꼈어. 그가 내뱉은 밥값이라는 말이 단순한 장난이 아님을 직감한 게지. 이 타 들어가는 땅에 시원한 빗줄기 대신 조덕팔의 목을 칠 시퍼런 칼바람이 불어올 것인가. 달래는 주막 기둥을 잡고 낮게 읊조렸지. 선비님 부디 제발 그 인간 목을 따주이소. 우리 아버지 한이라도 좀 풀어주이소. 무명은 어둠 속으로 녹아들듯 사라졌고 고을에는 다시 무거운 정적이 찾아왔어. 하지만 그것은 평화로운 침묵이 아니라
거대한 폭풍이 몰아치기 전에 고요함이었지. 만석군 조덕팔의 탐욕이 하늘 끝에 닿아 무너지기 직전 이름 없는 영웅이 그 칼자루를 쥐었으니 이제부터 펼쳐질 이야기가 얼마나 통쾌할지 짐작이 가는가. 인생의 이치란 돌고 돌아 결국 제자리를 찾는 법이고, 백성의 눈물이 모여 강물을 이루면 그 물결은 탐과 놀이의 배를 뒤집어 버리는 법이라네. 달래는 주막 문을 걸어 잠그고 숫돌의 부엌칼을 갈기 시작했어. 서걱서걱 칼날 소리가 밤 공기를 가르며 무명이 떠난 길 위로 길게 울려 퍼졌지. 어둠이 고요히 내려앉은 주막 뒷마당에는 시린 달빛만이 차갑게 쏟아지고 있었네. 대낮에 그 뜨겁던 가뭄의 열기도 밤 공기에는 힘을 못 쓰는지 등줄기를 타고 흐르는 서늘한 바람이 마치 내일 닥쳐올 폭풍을 예견하는 듯했지. 무명이 조덕팔의 소굴로 제 발로 걸어 들어가기로 한 바로 그 전날 밤이라네. 평상 위에는 투박한 술잔 2개와 맑은 술 한 호리병이 놓여 있었고, 그 사이로 흐르는 침묵은 세상 그 어떤 소음보다도 무겁게 두 사람의 어깨를 짓누르고 있었어. 달래는 말없이 바늘귀에 실을 꿰었네. 무명의 해진 도포 자락을 제 무릎 위에 올려두고는 한 땀 한 땀 정성을 다해 바느질을 시작했지. 바늘이 천을 뚫고 지나가는 소리가 고요한 밤 공기를 가르는데, 그 소리가 마치 달래의 가슴을 후벼 파는 소리처럼 애달팠단 말씀이야. 그녀의 거친 손마디는 떨리고 있었고, 눈가에는 차마 떨어뜨리지 못한 이슬이 맺혀 달빛에 반짝이고 있었어. 인생사 세웅지 말하지만 사람의 인연이라는 것이 참으로 얄궂지 않은가. 평생을 원한과 증오 속에 살던 여인의 가슴에 하필이면 사치로 떠나는 사내가 들어앉았으니 이보다 더 기막힌 노릇이 어디 있겠나. 선비님, 이 도포 자라기와 이리도 많이 해졌습니고, 산전수전 다 겪으신 분이 어찌 제 몸 하나 건사하는 법은 이리도 모르시는지 내 가슴이 다 미어집니다이. 달래는 툭 내뱉는 말투 속에 애써 떨림을 감추려 했지만 무명은 그 안에 담긴 깊은 연민을 단번에 읽어냈지. 그는 술잔을 들어 천천히 목을 축이며 달래의 고개 숙인 정수리를 바라보았어. 이 여인의 손에 맺힌 굳은 살이 제 가슴에 박힌 못보다 더 아프게 느껴지는 것은 왜일까? 무명은 제 갈 길이 낭떠러지 끝이라는 것을 너무나 잘 알고 있었기에 그녀의 시선을 차마 마주할 수 없었네. 달래씨, 내 옷가지 따위야 흙먼지 좀 묻고 해지면 그만이오. 다만 그대 손끝에 맺힌 그 정성이 내 발목을 잡을까, 그것이 더 두렵구려. 무명의 목소리는 담담했지만 그 끝에는 숨길 수 없는 떨림이 배어 있었어. 달래는 바느질하던 손을 멈추고 고개를 들어 무명의 눈을 똑바로 응시했네. 그 눈 속에는 원망과 간절함 그리고 차마 입 밖으로 내지 못한 연정이 뒤섞여 소용돌이치고 있었지. 선비님, 내 내일은 주막 문 걸어 잠그고 안 나올깁니다. 그라니까 제발 꼭 살아서 돌아오셔야 합니다이. 저 왼수 같은 조덕팔이 목을 따든 고을을 뒤집어 엎든 다 좋은데 선비님 몸 하나는 꼭 챙겨서 오시란 말입니다. 알겠습니고. 달래의 목소리가 끝내 젖어들었어. 고백 아닌 고백이 밤 공기를 타고 무명의 가슴에 비수처럼 꽂혔지. 무명은 저도 모르게 손을 뻗어 달래의 거친 손을 잡으려 했네.
하지만 손가락 끝이 살짝 스치는 순간 그는 서리빨 같은 정신을 차리고 손을 거두었어. 내 이를 품은 사내에게 정이라니. 그것은 곧 독약과도 같은 법이지. 조덕팔의 목줄을 죄어야 할 칼날이 여인의 정에 무뎌진다면 고을 백성들의 눈물은 누가 닦아준단 말인가. 내 갈 길은 구름 같아 머물 곳이 없소. 달래 씨 헛된 희망으로 밤잠 설치지 마시오. 나는 그저 스쳐 지나가는 바람일 뿐이니 말이오. 무명은 매정하게 몸을 돌려 어둠 속으로 걸어갔어. 달래는 남겨진 해진 도포를 꽉 쥐고 소리 없는 통곡을 삼켰지. 인연이라는 것이 때로는 잔인한 굴레가 되어 사람을 옥죄기도 하지만 또 때로는 그 굴레 덕분에 모진 목숨을 이어가기도 하는 법이라네. 무명은 주막을 나서 조덕팔의 저택이 있는 산등성이를 향해 걸음을 옮기며 제 가슴을 세게 내리쳤어. 차가운 이성이 뜨거운 감정을 억누르려 발버둥 치는 그 밤. 무명의 그림자는 달빛 아래 길게 늘어져 고독한 전사의 운명을 그려내고 있었지. 다음 날 무명은 계획대로 조덕팔의 집객으로 잠입하는 데 성공했네. 조덕팔은 무명의 비범한 풍채와 무예를 보고는 제 사냥개로 쓰기에 딱 좋겠다 싶어 곁에 두기로 한 게지. 조덕팔의 저택은 겉으로 보기엔 화려한 기와집이었지만 그 안은 온갖 비리와 악행이 썩어 문드러진 구렁텅이와 다를 바 없었어. 무명은 그곳에서 숨을 죽이고 기회를 엿보았지. 하지만 조덕팔의 의심은 병적으로 깊었어. 집안 곳곳에는 비밀 통로와 함정이 도사리고 있었고 무명은 몇 번이고 정체가 들통날 위기에 처했단 말씀이야. 그때마다 무명을 살린 것은 다름 아닌 주막의 달래였어. 달래는 주막을 찾는 조덕팔의 하인들과 관졸들에게 술을 먹여 정보를 캐냈지. 그리고 그 정보는 고을의 최고령자인 김노인을 통해 무명에게 전달되었어. 김노인은 허들의 시를 돕는 척하며 저택을 드나들며 무명에게 조용히 귓속말을 남기곤 했지. 이복의 무명 선비 주모가 전하길 저기 서쪽 별채 밑에는 보이지 않는 함정이 파져 있다 하니 절대 발을 들이지 마시게나. 그리고 조덕팔이가 오늘 밤 비밀 창고를 열 것이라 하니 그때가 기회일세. 무명은 김노인이 전해주는 달래의 메시지를 들을 때마다 가슴 한 구석이 뭉클해지는 것을 느꼈어. 그녀는 주막에 앉아 있는 것이 아니라 무명의 곁에서 함께 싸우고 있었던 게지. 위험한 순간마다 달래의 목소리가 귓가에 쟁쟁하게 울리는 듯했어. 선비님 조심하이소. 제발 죽지 마이소. 그 간절한 기도가 무명의 칼날을 더욱 예리하게 만들고 그의 발걸음을 가볍게 했단 말이야. 하지만 무명은 그럴수록 제 마음을 더 굳게 닫았어. 조덕팔의 비밀 장부를 손에 넣고 그의 목에 칼을 들이밀어야 하는 그 운명의 시간이 다가올수록 사사로운 정은 걸림돌이 될 뿐이었지. 무명은 밤마다 저택 처마 끝에 걸린 달을 보며 달래의 얼굴을 떠올렸어. 그녀의 거친 손마디가 제 뺨을 스치는 상상을 하다가도 이내 고개를 저으며 차가운 검을 만졌지. 조덕팔 그 자의 탐욕이 그게 달의 백성들의 고혈이 강을 이루는데 내가 어찌 여인의 치마폭에 머물 생각을 하겠는가. 이 싸움이 끝나면 나는 다시 떠돌이 개처럼 길을 떠나야 할 운명인 것을. 무명의 내면은 매일 밤 전쟁터였어.
정의를 향한 사명감과 달래를 향한 애틋함이 불꽃 튀게 맞붙었지. 조덕팔은 무명이 제 속을 다 보여주는 줄 알고 점점 경계를 풀기 시작했어. 그는 무명을 불러 제 비밀 창고를 자랑하며 껄껄 웃었지. 보아라, 이 금은 보화들이 다 어디서 왔겠느냐. 무지몽매한 백성들의 등껍질을 벗기면 이런 보석들이 쏟아지는 법이다. 너도 내 밑에서 충성을 다하면 평생 만져보지 못할 부귀영화를 누리게 해주마. 조덕팔의 그 탐욕스러운 웃음소리가 무명의 귓가를 때릴 때마다 무명은 허리춤에 칼자루를 꽉 쥐었어. 백성들의 피눈물로 쌓아 올린 저 황금탑을 무너뜨릴 날이 머지않았음을 직감했지. 그리고 그 승리의 순간 뒤에 찾아올 이별의 아픔 또한 무명은 미리 견뎌내고 있었어. 무명은 차가운 눈빛으로 조덕팔의 뒤통수를 노려보며 속으로 읊조렸지. 오냐, 내 놈의 그 더러운 웃음소리가 비명으로 바뀌는 날, 내 비로소 이 고울의 묵은 체증을 씻어내고 달래 씨의 눈물을 닦아주마. 어둠이 짙어질수록 새벽이 가까워지듯 조덕팔의 몰락도 시시각각 다가오고 있었네. 무명은 달래가 보내준 정보 덕분에 저택의 모든 구조를 파악했고 이제 단 한 번의 기회만을 남겨두고 있었지. 저택 너머 주막에서 뜬 눈으로 밤을 지새우며 칼을 갈고 있을 달래와 사치로 뛰어든 무명의 심장이 보이지 않는 끈으로 연결되어 세차게 뛰고 있었어. 인생이란 참으로 묘하지 않은가. 가장 어두운 곳에서 가장 뜨거운 사랑이 피어나고 가장 잔인한 복수 속에서 가장 숭고한 희생이 싹트는 법이니 말이오. 무명은 다시 한번 제 마음을 가다듬으며 마지막 결전의 밤을 기다렸네. 지화자 좋구나. 백성들의 원한이 서린 칼바람이 이제 조덕팔의 목전을 향해 휘몰아치기 시작했단 말이네. 기름진 고기 냄새와 흥겨운 풍악 소리가 담장을 넘어 하늘 높이 솟구치던 날이었네. 조덕팔 현감의 생일을 축하한다며 고을에 내로라 하는 부자들과 아첨꾼들이 구름처럼 모여들었지. 마당 한편에서는 광대들이 줄을 타고 기생들이 비단 치마를 휘날리며 춤을 추는데 그 화려함 뒤에는 세금에 짓눌려 숨죽여 우는 백성들의 피눈물이 고여 있었단 말씀이야. 조덕팔은 거나하게 취기가 올라 황금색 비단옷을 걸치고 의기양양하게 앉아 술잔을 기울였네. 이보게들, 오늘 이 잔치가 얼마나 성대하냐. 세상 천지 나만큼 복 많은 사람 있으면 나와 보라지. 그의 탐욕스러운 웃음소리가 마당을 가득 채울 때 그 웃음을 단칼에 베어버릴 서늘한 그림자가 서서히 다가오고 있었네. 바로 조덕팔의 곁에서 집객으로 몸을 숨기고 있던 무명이었어. 그는 잔치 마당 한복판으로 천천히 걸어 나갔지. 화려한 등불빛이 그의 눈동자에 비칠 때 그 눈 안에는 타오르는 불꽃 대신 서리빨 같은 살기가 서려 있었네. 무명은 허리춤에 차고 있던 검의 손잡이를 꽉 쥐었어. 쇠붙이가 부딪히는 챙강 소리가 풍악 소리를 뚫고 마당 전체에 울려 퍼졌지. 조덕팔이 눈을 가늘게 뜨고 무명을 바라보았네. 너는 내 곁을 지켜야 할 놈이 이 잔치판에 웬 검을 그리 험하게 만지느냐. 무명은 대답 대신 품 안에서 낡은 호패를 꺼내 바닥에 던졌어. 그 호패가 돌바닥에 부딪히며 내는 둔탁한 소리는 심판의 시작을 알리는 종소리와도 같았지.
조덕팔 내 놈의 죄가 이미 하늘 끝에 닿았으니 오늘 이 잔치 마당은 내 무덤이 될 것이다. 백성들의 고혈로 빚은 이 술맛이 어떠냐? 이제 그 대가를 치를 시간이로다. 무명의 목소리가 천둥처럼 잔치판을 흔들었네. 아수라장이 된 마당에서 무명은 단숨에 검을 뽑아 들었어. 시퍼런 칼날이 달빛을 받아 번뜩이자 아첨하던 무리는 사방으로 흩어지고 조덕팔의 사병들이 무명을 에워쌌지. 하지만 무명의 겁놀림은 바람보다 빠르고 물결보다 유연했어. 칼날이 공기를 가를 때마다 조덕팔의 탐욕이 하나둘 빼어나갔고 비명 소리가 잔치 음악을 대신했네. 무명은 홀로 수십 명의 병사를 상대하면서도 흔들림이 없었어. 그의 가슴 속에는 굶주린 아이들의 눈동자와 방영감의 억울한 죽음, 그리고 무엇보다 주막에서 자신을 기다릴 달래의 간절한 기도가 담겨 있었기 때문이지. 그런데 바로 그때였네. 관가 정문 쪽에서 거대한 불길이 치솟더니 횃불을 든 무리가 함성을 지르며 밀려 들어왔어. 그 무리의 맨 앞에 선 사람은 다름 아닌 달래였지. 그녀는 거친 손에 횃불을 높이 치켜들고 눈에는 서슬퍼런 도끼를 품은 채 백성들을 이끌고 나타났네. 여러분들 보이소, 저놈이 우리 아버지를 죽이고 우리 고을을 말라 죽게 만든 조덕팔입니다. 오늘 저놈을 단죄하지 못하면 우리는 영영 사람답게 못 삽니다. 어서 무명 선비님을 도웁시다. 달래의 목소리는 평소의 투박한 사투리를 넘어선 비장한 외침이었어. 주막집 주모로만 살던 그녀가 이제는 민초들의 선봉이 되어 무명을 지키기 위해 제 목숨을 걸고 사지로 뛰어든 게지. 칼바람이 휘몰아치는 난전 속에서 무명과 달래의 시선이 아주 찰나의 순간 마주쳤네. 달래의 눈동자에는 무명을 향한 걱정과 애틋함, 그리고 반드시 살아야 한다는 처절한 염원이 담겨 있었어. 무명은 그 눈빛을 보며 가슴 한 구석이 미어지는 고통을 느꼈지만 그럴수록 검을 더 강하게 휘둘렀지. 자신의 목숨이 위험해질 때마다 달래가 던지는 횃불이 길을 밝히고 백성들이 던지는 돌멩이가 방패가 되어 주었어. 무명은 비로소 깨달았네. 자신이 혼자 싸우는 것이 아니라 이 고을의 모든 슬픔과 함께 싸우고 있다는 것을 말이오. 마침내 무명의 칼끝이 조덕팔의 목전에 닿았어. 비겁하게 탁자 밑에 숨어 벌벌 떨던 조덕팔은 제 목줄을 죄는 서늘한 감촉에 오줌을 지리며 애걸했지. 살려주시게, 내가 가진 모든 재물을 다 줄 테니 제발 목숨만은 살려주게나. 무명은 조덕팔을 싸늘하게 내려다보며 그가 숨겨두었던 비리 장부를 꺼내 들었네. 백성들의 이름 옆에 적힌 가혹한 세금과 수많은 원한이 서린 그 장부를 무명은 마당 한복판에 타오르는 불꽃 속으로 던져버렸어. 시커먼 종이가 타오르며 연기가 되어 하늘로 날아갈 때 백성들은 비로소 묵은 체증이 내려가는 듯한 환호성을 질렀지. 불길은 조덕팔의 저택을 집어삼킬 듯 맹렬히 타올랐고 그 붉은 불꽃 앞에서 무명은 천천히 검을 거두었네. 그는 온몸이 땀과 피로 젖은 채 뒤를 돌아보았어. 그곳에는 횃불을 든 채 숨을 몰아쉬며 자신을 바라보는 달래가 서 있었지. 무명은 비로소 달래를 향해 아주 작고 희미한 미소를 지어 보였네. 그것은 고마움이자 연정이었으며
또한 지키지 못한 약속에 대한 사과였어. 하지만 그 미소는 곧 이슬처럼 사라질 듯 슬프기 그지없었지. 달래는 그 미소를 보는 순간 직감했어. 이 사내는 결국 바람처럼 떠나야 할 운명이라는 것을 말이오. 조덕팔은 백성들의 손에 끌려 관가 감옥으로 향했고, 고을에는 비로소 정의의 기운이 감돌기 시작했어. 하지만 무명은 승리의 기쁨을 누리지 않았네. 그는 타오르는 장부의 잔해를 뒤로하고 홀로 담장 쪽으로 걸음을 옮겼어. 달래는 그런 무명의 뒤를 쫓아가려 했지만 무거운 발걸음이 떨어지지 않았지. 인연이라는 것이 참으로 잔인하지 않은가. 가장 뜨거운 순간에 이별을 예감해야 하고 가장 간절한 순간에 손을 놓아야 하니 말이오. 무명은 담장 너머 어둠 속으로 사라지기 전 다시 한번 고개를 돌려 달래를 눈에 담았어. 내 갈 길은 아직 끝나지 않았소. 달래 씨 고울의 눈물은 닦았으나 이 나라 방방곡곡에 조덕팔 같은 놈들이 아직 가득하니 말이오. 나 같은 떠돌이는 정에 묶이면 칼이 무뎌지는 법, 그대만은 이 고을에서 평안히 사시오. 무명은 차마 입 밖으로 내지 못한 말을 눈빛으로 전하며 어둠 속으로 완전히 몸을 숨겼네. 달래는 타오르는 불꽃을 보며 무명이 사라진 쪽을 향해 오열했어. 선비님과 이리 모질게 가십니고 내 기워준 도포 자락은 아직 새 것인데 웃지 인사 한마디 없이 가시냔 말입니다. 달래의 사투리 섞인 울음소리가 잔치 끝난 마당에 공허하게 울려 퍼졌지. 백성들은 만세를 부르며 기뻐했지만 달래의 가슴 속에는 다시는 채워지지 않을 거대한 구멍이 뚫려버린 셈이야. 무명은 고을을 벗어나 산등성이에 올라섰네. 저 멀리 아래로 여전히 타오르는 불길과 백성들의 횃불이 보였지. 그는 가슴을 세게 내리치며 뜨겁게 솟구치는 감정을 억눌렀어. 사랑하는 여인을 두고 떠나는 사내의 마음이 오죽하겠나. 하지만 무명은 자신의 어깨에 지워진 시대의 무게를 외면할 수 없었어. 그는 다시 해진 도포를 여미고 정처 없는 길을 향해 첫발을 내디뎠네. 달빛은 여전히 차가웠지만 무명의 가슴 속에는 달래가 키워준 그 따뜻한 바느질 자국이 훈장처럼 남아 있었지. 가장 어두운 밤을 지나 비로소 새벽이 오고 있었지만 그 새벽은 무명에게는 또 다른 고독한 투쟁의 시작이었고 달래에게는 영원히 돌아오지 않을 연인을 기다리는 긴 그리움의 시작이었단 말이네. 폭풍이 지나간 고을에는 믿기지 않을 정도로 고요하고 정갈한 아침 안개가 내려앉았네. 잔치 마당을 가득 메웠던 비명과 불길은 온데간데 없고 오직 정의의 칼날이 지나간 자리마다 서늘한 새벽 이슬만이 맺혀 있었지. 그런데 말이네, 이 고을을 지옥으로 몰아넣었던 현감. 조덕팔의 진짜 정체가 밝혀지던 순간을 잊을 수가 없단 말씀이야. 관아 바닥에 넙죽 엎드려 목숨을 구걸하던 그자의 품에서 낡은 노비 문서 한 장이 툭 떨어졌는데 그 이름이 현감 조덕팔이 아니라 노비 개똥이라 적혀 있었으니 이 얼마나 기가 막힌 노릇인가. 신분을 세탁하고 양반 행세를 하며 재뿌리였던 백성들을 더 잔인하게 짓밟았던 그 비겁한 탐욕의 끝을 보며 고을 사람들은 허탈한 웃음을 터뜨렸지. 인생사 정말 알다가도 모를 일이지 않은가. 가장 낮은 곳에서 태어나 가장 높은 곳을 탐냈으나
결국 제 그릇을 채우지 못하고 스스로를 태워버린 그 어리석음이라니. 권세라는 것은 아침 이슬 같아서 해가 뜨면 사라지는 법인데, 사람들은 왜 그리도 영원할 것처럼 남의 눈에 피눈물을 흘리게 하는지 참으로 안타까운 일이라네. 개똥이 아니 조덕팔은 이제 포졸들에게 끌려가 제 죗값을 치르러 떠났고, 백성들은 빼앗겼던 곡식을 나누며 비로소 사람 사는 냄새를 풍기기 시작했어. 하지만 이 기쁜 소란 속에서도 주막집 달래의 마음은 한 구석이 텅 빈 것처럼 시려왔네. 무명이 떠날 채비를 하고 있다는 것을 누구보다 잘 알고 있었기 때문이지. 무명은 주막 마당에 서서 햇살에 비치는 제 그림자를 가만히 내려다보았어. 그는 어제 입었던 피 묻은 도포를 벗고 달래가 한 땀 한 땀 정성스레 기워준 그 깨끗한 옷으로 갈아입었지. 옷자락 끝에 닿는 달래의 손길이 아직도 온기로 남아있는 듯해서 무명의 가슴은 자꾸만 울렁거렸단 말이네. 달래는 부엌에서 마지막으로 무명에게 줄 보따리를 쌌어. 주먹밥 몇 덩이와 마른 반찬, 그리고 자신이 아끼던 낡은 놀이개 하나를 수줍게 집어넣었지. 그녀는 고을 어기까지 무명을 따라 나섰네. 어제까지만 해도 피 냄새 진동하던 길이었는데 오늘따라 길가에 핀 이름 없는 들꽃들이 왜 그리도 처연하게 아름다운지. 달래는 자꾸만 발끝을 내려다보며 걷고 또 걸었지. 선비님, 이제 가시면 언제쯤 다시 오실란가요? 고을은 이제 살만해졌다 카는데. 선비님 마음은 아직도 저 산 너머 구름 속에 가 있나 봅니다. 내 평생 누군가를 이리 배웅하는 날이 올 줄은 꿈에도 몰랐습니다. 달래의 말투는 여전히 투박한 경상도 사투리였지만 그 속에 담긴 울음 섞인 웃음은 보는 이의 심장을 쥐어짜는 듯했어. 그녀는 억지로 미소를 지어 보이며 무명의 보따리 끈을 다시 한 번 꽉 조여주었지. 무명은 그런 달래를 가만히 바라보다가 처음으로 그녀의 어깨에 손을 얹었네. 거칠고 투박한 손이었지만 그 어느 비단보다 따뜻하고 묵직한 진심이 담긴 손길이었어. 달래씨 고맙다는 말로는 내 마음을 다 전할 길이 없구려. 이 고을에 내린 것은 비단 비뿐만이 아니라 당신이 보여준 그 뜨거운 한과 용기였소. 내 갈 길은 아직 멀고 험하여 당신을 이 고된 길에 동행시킬 수는 없으나 내 마음 한편은 늘 이 주막 평상에 두고 가리다. 무명은 품 안에서 부러진 옷비녀 하나를 꺼내 달래의 손바닥 위에 조심스레 올려놓았네. 그것은 무명이 간직해온 유일한 약속의 징표이자 제 진심을 담은 단 하나의 정표였지. 달래는 손바닥에 닿는 차가운 옥의 감촉을 느끼며 고개를 숙였어. 눈물이 툭 떨어져 비녀 위를 적셨지만 그녀는 소리 내어 울지 않았네. 사나이가 큰 뜻을 품고 길을 떠나는데 여인이 눈물로 앞길을 막아서야 되겠느냐는 그 강인한 마음이 그녀를 버티게 했단 말씀이야. 세상이 정갈해지고 내 이름 석자를 세상 앞에 떳떳이 밝힐 수 있는 날이 오면 그때 다시 이 주막에 들러 당신이 말아주는 술 한 잔을 마시러 오겠소. 그날까지 이 비녀를 보며 부디 억척스럽게 살아남아 주시오. 무명의 목소리는 낮았으나 그 속에 담긴 약속은 바위처럼 단단했지. 그는 달래의 어깨를 지그시 한 번 더 쥐고는 미련 없이 몸을 돌렸어. 길게 뻗은 고갯길 위로
무명의 뒷모습이 점점 멀어져 가는데 달래는 그 자리에 망부석처럼 서서 비녀를 가슴에 꼭 껴안았지. 선비님 꼭 오셔야 합니데이. 세상이 우찌 되든 내는 역에서 국밥 말고 술 빚으며 기다릴 김미더. 이름 없는 선비라 하지 말고 꼭 이름 석자 들고 다시 오이소. 달래의 외침이 산들바람에 실려 무명의 등 뒤로 흩어졌어. 무명은 돌아보지 않았지만 그의 발걸음이 잠시 머뭇거리는 것을 달래는 보았네. 그것이면 충분했지. 사랑이라는 것이 꼭 곁에 두고 살을 맞대야만 사랑인가. 서로의 가슴 속에 지워지지 않는 등불 하나씩을 켜두고 그 빛을 따라 각자의 길을 묵묵히 걸어가는 것 또한 숭고한 사랑의 모습이 아니겠나. 권선징악이라 하니 참으로 통쾌한 일이지. 악을 행하던 개똥이는 지옥으로 가고 억울하던 백성들은 다시 밭을 일구게 되었으니 말이오. 하지만 그 통쾌함 뒤로 남겨진 이 두 사람의 애틋한 여우는 가을날 노을처럼 고을 전체를 물들이고 있었어. 무명의 도포 자락이 고개 너머로 완전히 사라질 때까지 달래는 그 자리를 떠나지 못했네. 발밑에 닿는 흙은 여전히 거칠었으나 이제는 더 이상 절망의 먼지가 아니라 새로운 생명을 품은 희망의 대지로 변해 있었지. 무명은 다시 구름처럼 정처 없는 길 위로 올라섰어. 그의 품에는 달래가 정성껏 기워준 옷이 있고 그의 머릿속에는 그녀의 웃음 섞인 배웅이 담겨 있었지. 세상에는 아직도 수많은 조덕팔이 있고 수천 명의 달래가 피눈물을 흘리고 있을 테니 무명의 검은 쉴 틈이 없을 것이네. 하지만 이제 무명은 예전처럼 외롭지 않을 게야. 돌아갈 곳이 생겼고 기다려주는 사람이 생겼으니 그 고독한 투쟁의 길도 이제는 향기로운 여정이 될 수 있지 않겠는가. 이야기는 이렇게 막을 내리지만 우리 가슴 속에는 그들의 긴 여운이 오래도록 남을 것이네. 착한 사람은 복을 받고 악한 자는 벌을 받는다는 그 당연한 이치가 오늘만큼은 참으로 따뜻하게 다가오는구먼. 달래는 주막으로 돌아가 다시 불을 지피고 무명을 위해 가장 좋은 술을 빚기 시작했겠지. 그 술이 향기롭게 익어갈 때쯤이면 이 땅에도 진정한 평화가 찾아오지 않겠나 싶으이. 자, 오늘도 이 긴 이야기 들어주느라 고생들 하셨네. 세상사가 아무리 팍팍해도 우리 마음속에 무명 같은 기계와 달래 같은 순정 하나씩은 품고 살아갑세나. 오늘 이야기 어떠셨나요? 오늘 이야기 즐거우셨다면 아래의 구독과 좋아요를 부탁드립니다. 그럼 오늘도 행복한 하루 되세요. 감사합니다.